মুহূর্তে বাস অ্যাক্সিডেন্ট অইছে, ভয়াবহ অ্যাক্সিডেন্ট। ভিতরে অনেক যাত্রী রইছে, যাত্রী লইয়া বাস অ্যাক্সিডেন্ট অইছে। বাস উল্টি গেছে, ভিতরে অনেক যাত্রী রইছে, অনেক মানুষ, মহিলা, পুরুষের পরে গিয়া অনেক ছোট ছেলে মেয়ে অনেকেই আছে, এখনো ভিতরে রইছে। মানুষ বার করার চেষ্টা করের, কিন্তু বার করতে পারের না। অ্যাক্সিডেন্ট অইছে সিলেট সারখাই শেওলা পয়েন্টো। শেওলা পয়েন্টো যাত্রীবাহী বাস উল্টি গেছে, মানুষে অনেক চেষ্টা করের। আপনারা দেখরা খুব ভয়াবহ অ্যাক্সিডেন্ট অইছে, এখনো ভিতরে রইছে, বুঝা যার না যে মানুষর অবস্থা কিতা। আপনারা দেখরা মানুষ কিন্তু আইছে ইতিমধ্যে, ফায়ার সার্ভিসরে খবর করা অইছে, ফায়ার সার্ভিসও আর মানুষরে বার করার চেষ্টা করের। হয়তোবা অনেক মানুষর অবস্থা আশঙ্কাজনক অইতে পারে, ভিতরে মানুষরে বার করার চেষ্টা করা অর। অনেকে বার কররা, অনেক মানুষ গিয়া বাসর উপরে উঠিয়া অনেক মানুষরে আতো ধরি ধরি বার কররা, ভিতরে হামাই অনেকে বার করার চেষ্টা কররা গ্লাস ভাঙ্গিয়া। গাড়িটা একবারে বাস উল্টি গেছে। এটা বাস সম্ভবত বড়লেখা থাকি সম্ভবত আইছিল যাত্রীবাহী বাস, আর মানুষরে লইয়া জাগাত উল্টি গেছে। আর উল্টার সাথে সাথে অনেক মানুষ আইছইন, এখানে খুব অন্ধকারও, মানুষে লাইটর আলো দিয়া যতটুকু সম্ভব উদ্ধার করার চেষ্টা কররা। এখনো ফায়ার সার্ভিস আইছে না, ফায়ার সার্ভিস এখনো আইছে না। মানুষে খবর করছইন fire service, fire service এখনো আইছে না। অউ দেখউক্কা মানুষে বহুত কষ্টে বার করের, অনেক মানুষরে উদ্ধার করের, এখনো ভিতরে অনেক মানুষ রইছে। আল্লাহ হেফাজত করতা, আল্লাহ হেফাজত করতা। অনেক মানুষ ভিতরে রইছে এখনো। মানুষ অনেক চেষ্টা করের বার করার। আল্লাহ, আল্লাহ এরা রক্ষা করতা, ভিতরে অনেক মানুষ রইছে এখনো। আল্লাহ। অনেক মানুষ রইছে ভিতরে। বার করার চেষ্টা কররা অনেক মানুষে, অনেকরে বার কররা, অনেকরে উদ্ধার কররা, অনেকে আহত অইছইন। কিন্তু যারা বাসর ডাইন সাইডে আছলা, ই বাস একবার উল্টি গেছে। বুঝা যার না এরার অবস্থা কিতা, এরারে অনেকরে বার করা যার না, অনেকরে বার করা যার না, বা অনেকরে যারা বার করা যায়, তারারে ধরি ধরি তুলরা তুলিয়া বার কররা। ফায়ার সার্ভিসরে খবর করা অইছে, এখনো ফায়ার সার্ভিস আইছে না, এখনো আইছে না। মানুষে যতটুকু সম্ভব অর লাইটর আলো দিয়া মানুষরে উদ্ধার করার চেষ্টা কররা, যতটুকু সম্ভব অর উদ্ধার করার চেষ্টা কররা। আশপাশর মানুষ, অনেক মানুষ আইছইন, অনেক মানুষ আইছইন, আইয়া উদ্ধার কররা। যাত্রীবাহী বাস উল্টি গেছে, বাস উল্টি গেছে। আর এই অ্যাক্সিডেন্টটা অইছে গিয়া, এই সড়ক দুর্ঘটনা অইছে সিলেটর সারখাই শেওলা পয়েন্টো, শেওলা পয়েন্টো অইছে। আল্লাহ হেফাজত করতা, আল্লাহ হেফাজত করতা। প্রশাসনরে খবর করা অইছে, প্রশাসন এখনো আইছে না, আইবো। সম্ভবত ফায়ার সার্ভিসও আওয়ার পথে আছে। এর মধ্যে গ্রামর আশপাশর মানুষ যারা আছে, এরা যারা আহত অইছে, এরা উদ্ধার করার চেষ্টা কররা। অনেকে ভিতরে রইছে, অনেকে টানিয়া টানিয়া বার কররা, যারারে সম্ভব অয় বার করা, তারারে বার কররা। ভাই, মানুষ আর আছেন নি গাড়ি, ভাই? মানুষ আর গাড়িত আছেন নি? বুঝা যার না তো ভাই, বুঝা যার না। সামান পাওয়ার মানুষ অইছেন না। ওই ওদের ভিতরে আউলাই, ওই তো, ওদের ভিতরে আউলাই। মানুষ অইছেন না। এইবার ভাই বাড়ি গিয়ে দিদি। আগে রুকি নাও, আগে রুকি যাও। গাড়ি তো আনছো না, এগুলা লইয়া গেছেন। অনেক মানুষ আহত। মানুষ অইছে না, মানুষ অইছে না। মানুষ অইছে না। জাগার নাম শেওলা, জিরো পয়েন্টর গালাত, জিরো পয়েন্টর আগে শেওলা পুরান রাস্তার মুখো। ড্রাইভার লাগিছে। ভাই, ভালা আছইন? ও, ভালা। যাও। শেওলা জিরো পয়েন্টর আগে পুরান রাস্তার মুখো অউ গাড়িটা পড়ছে।